హాయ్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను ఇప్పుడు చికెన్ బిర్యానీ చేస్తున్నా. ఫస్ట్ చికెన్ మ్యారినేట్ చేసుకోవడానికి ఆనియన్స్ ఫ్రై చేసుకోవాలి. ఒక 4 to 5 ఆనియన్స్ తీసుకోవాలి. అవి గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోవాలి. ఆనియన్స్ ఫ్రై అయిన తర్వాత పక్కన పెట్టేసుకొని నెక్స్ట్ పుదీనా ఇంకా కొత్తిమీర కూడా సేమ్ ఆనియన్స్ లాగానే ఫ్రై చేసుకొని పెట్టుకోవాలి. నెక్స్ట్ చికెన్ మ్యారినేట్ చేసుకుంటున్నా. ఇప్పుడు జింజర్ గార్లిక్ పేస్ట్, పసుపు, కారం, ఉప్పు, జీరా పౌడర్, గరం మసాలా, ధనియా పౌడర్, ఇంకా కర్డ్, ఒక హాఫ్ లెమన్ స్క్వీజ్ చేసుకోవాలి. ఇంకా ఆయిల్ కూడా వేసుకోవాలి. ఆనియన్స్ ఫ్రై అయిన తర్వాత రిమైనింగ్ ఆయిల్ ఉంటుంది కదా, అది వేసేయాలి ఇందులో. ఇదంతా నైట్ ఫ్రిడ్జ్లో స్టోర్ చేసుకొని పెట్టుకుంటే బాగుంటుంది, టేస్ట్ చాలా బాగా వస్తుంది. నెక్స్ట్ ఆనియన్స్, పుదీనా, కొత్తిమీర ఫ్రై చేసుకున్నాం కదా, అది మిక్సీ జార్లో తీసుకొని పేస్ట్ లాగా గ్రైండ్ చేసుకోవాలి. దాన్ని కూడా ఈ చికెన్కి పట్టించాలి. టేస్ట్ చాలా బాగుంటుంది, ఒకసారి ట్రై చేయండి. డబుల్ మసాలా కావాలి అనుకుంటే ఆనియన్స్, పుదీనా, కొత్తిమీర ఎక్కువ క్వాంటిటీలో తీసుకొని ఫ్రై చేసుకొని పేస్ట్ చేసి ఇలా చికెన్కి పట్టిస్తే ఇంకా బాగుంటుంది టేస్ట్. ఇది నెక్స్ట్ డే. ఇప్పుడు నేను రైస్ కుక్ చేస్తున్నా. దానికి ఒక కుక్కర్లో వాటర్ తీసుకొని లవంగం, ఇలాచి, షాహీ జీరా, బే లీఫ్, దాల్చిన చెక్క, స్టార్ ఇవన్నీ వేసి బాగా మరిగించాలి. నేను ఎక్కువ క్వాంటిటీ ఆఫ్ బిర్యానీ చేస్తున్నా, సో 2 కుక్కర్స్లో రైస్ కుక్ చేస్తున్నా. ఇంకా సాల్ట్ కూడా యాడ్ చేసుకోవాలి ఇక్కడ. చూడండి, ఇప్పుడు తెలుస్తుంది కదా, వాటర్ బాగా బాయిల్ అయింది. ఇప్పుడు రైస్ వేసుకోవాలి. నేను బాస్మతి రైస్ యూస్ చేస్తున్నా. ఇక్కడ 1 hour నానబెట్టుకోవాలి రైస్. ఇదంతా ఒక 70% కుక్ అయిన తర్వాత డ్రైన్ చేసి చికెన్ మీద వేయడమే. ఇంకా నెక్స్ట్ ఒక హండీ తీసుకొని కొంచెం ఆయిల్ వేసి అందులో నేను చికెన్ ఒక్కొక్కటిగా పెడుతూ ఉన్నా. చూడండి, ఇంకొక కుక్కర్లో కూడా రైస్ అవుతూ ఉంది. నేను 2 కుక్కర్స్ అని చెప్పిన కదా. నెక్స్ట్ చికెన్ పెట్టిన తర్వాత వాటర్ అంతా డ్రైన్ చేసి ఆ రైస్ అంతా ఇలా స్ప్రెడ్ చేస్తున్నా. సెవెంటీ 70% కుక్ అయిన రైస్ ఒక లేయర్, 80% కుక్ అయిన రైస్ ఒక లేయర్, అండ్ 90% కూడా సేమ్ అలా వేసుకుంటూ వెళ్ళాలి. నెక్స్ట్ గీ, ఆయిల్ ఇలా వేసుకుంటూ ఉండాలి. రైస్ కొంచెం కుక్ అవ్వకపోతే వాటర్ అలా స్ప్రింకిల్ చేసుకోవాలి. నెక్స్ట్ ఫ్రైడ్ ఆనియన్స్ కూడా వేసుకోవాలి. పుదీనా, కొత్తిమీర కూడా వేసుకోవాలి. సైడ్స్కి కొంచెం ఆయిల్ వేసుకుంటే బాగుంటుంది. చూడడానికి చాలా కలర్ఫుల్గా కనిపిస్తుంది కదా. సిల్వర్ ఫాయిల్తో కవర్ చేసుకొని లిడ్తో క్లోజ్ చేసుకుంటున్నా టైట్గా ఉండడానికి. 20 minutes తర్వాత చపాతీ ప్యాన్ పెట్టి దానిపైన హండీ పెట్టి కుక్కర్తో క్లోజ్ చేసుకున్నా దమ్ పోకుండా ఉండడానికి. ఇలా ఒక 10 minutes సిమ్లో పెట్టుకొని ఆఫ్టర్ దట్ స్టవ్ ఆఫ్ చేసి ఓపెన్ చేసి చూస్తున్నా. చాలా మంచి అరోమా వచ్చింది. చాలా టేస్టీగా ఉండింది.
ఒకసారి మిక్స్ చేసిన తర్వాత ఎలా ఉందో కూడా చూపిస్తా. చూడండి చికెన్ ఎంత బాగా కుక్ అయిందో. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. నా ఛానల్ని ఫస్ట్ టైం చూస్తుంటే వేరే వీడియోస్ కూడా ఉన్నాయి, వెళ్ళి చెక్అవుట్ చేయండి. బాయ్.